어? 이건 무슨 소리지? 글 그림 자스민 K. 비가 온 다음 날의 아침은 공기가 참 상쾌해요. 창문을 열고 마당을 바라보니 참 평화로웠어요. 나비다. 나비는 얼마나 좋을까요? 하늘하늘 날으면서 꽃 위에 앉을 수 있으니. 나도 꽃 위에 앉아서 잠자보고 싶다. 하고 생각하고 있던 그때였어요. 갑자기 어디선가 사각거리는 소리가 들려왔어요. 이건 무슨 소리지? 라고 생각하는 동안 사각거리던 그 소리는 말소리로 변하기 시작했어요. 물. 나는 더 귀를 기울였어요. 물 좀. 물? 분명 집 바깥에서 들려오는 소리는 아니었어요. 물 좀. 나는 소리를 따라갔어요. 방바닥에 개미 한 마리가 보였어요. 혹시 너니? 개미는 내 눈을 빤히 쳐다보았어요. 개미야, 네가 물을 찾았니? 아니, 날 좀 도와줘. 내가 길을 잃었네. 나는 개미를 잡아서 밖에 놓아주었어요. 여기야, 여기. 나는 다시 소리를 따라갔어요. 거실 창문 뒤에 달팽이가 보였어요. 달팽이야, 너니? 네가 물을 찾았니? 달팽이는 나를 빤히 쳐다보다가 미소를 지으며 천천히 움직이기 시작했어요. 안 가르쳐 주지. 그때 밖에서 동생과 놀던 누렁이가 열린 문틈 사이로 나를 보더니 달려왔어요. 그리고는 나에게 달려들며 꼬리를 흔들었어요. 누렁아, 혹시 너니? 누렁이는 아니었어요. 동생도 누렁이를 따라 뒤뚱거리며 들어왔어요. 동생아, 슈슈마같이 작과. 나는 과자를 달라는 동생에게 과자를 얼른 쥐어주었어요. 동생은 물론 아니었어요. 그런데 동생이 나가면서 갑자기 멈춰서더니 무언가를 빤히 쳐다보기 시작했어요. 동생이 손가락으로 어딘가를 가리키며 나를 보았어요. 동생의 손가락은 가구 위에 놓여있던 화분을 가리키고 있었어요. 그때였어요.
물 좀. 나는 깜짝 놀랐어요. 이를 어쩌죠? 내가 물을 주려다가 그만 깜빡하고 잊어버렸었나 봐요. 나는 얼른 물을 가지고 화분에게 갔어요. 그리고 화분에게 빨리 물을 주었어요. 꽃나무는 기다렸다는 듯 물을 벌컥벌컥 들이마셨어요. 아, 살았다. 고마워. 화분은 물을 마시고는 기운을 차리는 듯해 보였어요. 늦어서 미안해. 아니야, 내 소리를 들어줘서 고마워. 다시 한번 미안해. 다시 한번 고마워. 또 만나. 꽃은 또 나를 불러줄까요?